কইরা 9000 রসুন দিয়া। পুরানা 9000। ইটা তো 9000-র মাঝে বুড়া বুড়া ডাক্তার কবিরাজের জুয়ান ইটা ঠেলাইয়া। ঠেলাইয়া নিয়া খারাপ লামা চলাইছে, দেখা দিচ্ছে। বুড়াইতে বলছে, "এই, আমরা ব্রিটিশ আমলি ডাক্তারদের রাস্তা দে।" ইটা কয়, তারা উঠিয়া কইন, ফেরামিজন, সিটাগং, ইটা দেইত নাই, ঘরে বহরত তাই। কয়, "তোমাদের দ্বারা হইতো না।" হইতো না, বুড়া হলে কিতা চিকিৎসা হবে, দেখো না। এসে বুড়াইতে এসে তারা কর্মচারীরে কলর মাথা দিয়া কইলে, "এই, এই, যাবে।" যা ফুরকরি যাও না, ইয়ারে দিছি কলর মাথায়। ওই, ও মা। ও মা, ফুরকরি গিয়া রুগীর গালাত গিয়া আমারে ফোন দি ডাকিয়া কইস। অন্ত। অন্ত এই যে বিল্লি দিদি গিয়া হামাইছে ওর ভিতরে। হামাইয়া বউত সময় বাদে। বাদে কয়, "বাবা, আমি জাগা লইছি। আমি জাগা লইছি রে বাবা, তুমি পরীক্ষা করো।" ও ভাই, এই কথা দেখলে দিছে রে কইয়া, আর এই অবস্থায় ডাক্তার কবিরাজে চিকিৎসা করতা বুঝা, বড় বড় ডাক্তার কবিরাজ অকলে চিকিৎসা না করলেও তারা নাড়ির ধরি কইতা পারে। ইটা বেমার কইতা পারে। ও ডাক্তার কবিরাজে কয়, "ও বাচ্চা, তোমার বেটা ভূতেও ধরছে না, বেরোতেও পাইছে না, মাথা ব্রেনও নষ্ট হইছে না, এমন সময় খালে। বেটা তোমার পাগল হইছে, বেটি তো।" তোমার বেটা বেটির তোর লাগি পাগল। যেমনে বেটির তোর পাগল কইছুন, বাদশার আরো মাথাটা গরম হয়ে গেছে, যে মাটি না এই। দেখলা নি বে, বেইমান ও বেইমান। বেইমান হলে ছয় গাড়ি, সাত গাড়ি আসর বি খাইতা পারি, আমার আবিতা ফুয়ার উপরে বেলাপ তুললা দে। আমার আবিতা ফুয়ার উপরে দে। বদনাম তুললা, আমার উপরে বিয়া করাইতাম। কইলা রে, ও দিন নানি, ডাক্তার কবিরাজে খাতা খাত বন্দি করে লাগাইয়া। ডাক্তার কবিরাজ বন্দি করো দে। পুলিশে দিছে, পুলিশে নোটা। লগা লগ আইয়া বেরিয়েছে সাইবাবাদি পুলিশে। পুলিশে যেমনে বেরিয়েছে, কোনো ডাক্তার কবিরাজ দিতে পারে না। বেইমানি করছো বাচ্চা, ওরা বেশি তো লাগি। পাগল। এখন যেমনে এখন ইয়া কইছেন, জেল যাইতে, এই কথা হইয়া লম্বা লম্বা মূল্যাইতে। আগে কই টকি লামাইয়া পাঞ্জাবি দেবে। লুকাইলা না। লুকাই কয় না, আমরা ঘটনা খারাপ। হস্তে একটা পুলিশে দেখে আমার, ও। দেখলাম পকেট ইনকারি হইব। পকেট ইনকারি হইব, এমপি ইলেকশন লাগান গিয়া কয় বড় উঠা লাগবো। ই মাথা উঠা মূল্যাইতে বলবে। এমন কোনটা না। এক টকিরে আমরা ওজন থাকলে ওজন কইছি তো, তাই না? এক টকিরে আমরা লুকাইছি, ইনকারি করি ফাইন দিদি। ফাইন দিদি যে দিলাইব শাস্তি দুইতে। তো হইল রে। নাজির বিড়ি শাস্তি দিব, দেশের ঘুম আবিয়া খাওয়াই দিব। ই কথা উনিয়া এক মোল্লা দেব। তিন মোল্লায় আত আড়াইয়া আল্লাহ আল্লাহ করি বুয়াইছে না, এখন যেটা হয় ঘটনা হলো। ও ভাই, শুনো মামা দিয়া, আর ডাক্তার কবিরাজরে বন্দি করছে জেলখানাতে নিয়া। জেলে জেলের মাঝে ডাক্তার কবিরাজরে বন্দি করছে তবে, আর ডাক্তার কবিরাজর মাঝে আন্দাজ কুমার দূর ভাগো। দূর ভাগো তুক্কা। 10 নাই, 5 নাই, বাদশারে পুরা জেলও দে না, তো দড়িও দে না, কই রে। আমার ফুয়া গুরা তো দড়ি কিলা লাগাইতা? লাগাইতাম কিলা, দুখ লাগে গিয়া তো সুন্দর দিয়া। 500 মানুষরে সিপাহীরে ডাকিয়া কইছে, "এই, আমার উদ্ধারে তুলে আলিয়া আঙ্গুলি বাছুরি রাখো।" রাখো, রাখো, এই যে মেরা রাখো, লাগাম তেজ বলতে গিয়া তুমি যখন। যেমন চাইলো আঙ্গুলি বাছুরি রাখো, এমন সময় খালে আমার গুলা বন্দি করিও না জেলের ভিতরে। আলমাস কুমার গুল ভাগো। খো, দেবে আই গুলে হইয়া তুক্কা দে। ছয় সাত গুলি লগালগ ফুক্কা কইলা। আটুর লেংড়া করিয়া। ইতা সব দিকে উঠাই বেলাই দে, ইতা অবস্থা খারাপ। এ 6 মাস পর্যন্ত এগুলি উদাম রাখিয়া তুকাইয়া। তুকাইয়া দেবে, তুকারা রুগী দিয়া। সিলেট উসমানী পর্যন্ত বড়ির জন্য আর জায়গা নাই, সিটে দামও উঠা না। উঠা উঠা। হইল বাদশা। ও। ইগিয়া তুকাইয়া বহুত মানুষ। বহুত মানুষ আহত করি লাইছে রে ভাই, ইতা সিলেট বিলেট জায়গা নাই, ওখানে আমি মিশন ভর্তি করছি। বাদশা ওরা তুকানি যে মাথা মন করো, যদি হাতে হয় বেরিয়ে লাগাও। ও ভাই, হাতে দিছে না, হাত করি ভাবে ভাবে দিয়া। আরে, আল্লাহ তোমাকে বন্দি করছে জেলর ভিতরে। একদিন না, দুই দিন না, তিন দিন না, তবে আল্লাহ তোমার বন্দি আছি জেলর ভিতরে। আরো দিতা দুষ বাড়া উদিরে গিয়া দেখে, ইগু উকাইতে উকাইতে দাঁড়ে। একবারে দারু ভাত কাটি। আজ মরক নাইলে খাই মরক। মরি যাইবো গিয়া, ইগু আর বাঁচার লাইন নাই। ও গিয়া তার বাপরে কইছে, "আমার দুষ মরি যাইবা কি বাচ্চা?" ও। একটু নতুন করে জানি, এখন নাই, দেখো না, আমার দুস্তর বেমার। বেমারটা কিতা, এই যে ই কোন আলোর ধরলো? ও মুমতাজর ফিরিল বাসা, নতুন করে আনছে, আনিয়া কইলো, "নতুন করে নিয়া দেখো চাই।" আমার কিতা রোগটা আমার ফুয়ার? ফুয়ার বউত কবিরাজ দেখাইলাম, ডাক্তার দেখাইলাম। গনিয়া কইলো যে আইজ 1 বছর থাকি আগে পরিস্তানর কুব্বাত বাদশার ফুড়ি গুমরায় তুমার বাগান দেখাত আইয়া, আরে তুমার ফুড়ির লাগি, তুমার ফুয়ার লাগি, এই গুমরায় পড়ি গেছে পাগল অইয়া, আর পত্র, আর ফটো এখান থইয়া ইখানে গেছে। এই বউত ডাকছে। ডাকিয়া তারে ওজাত করতে পারছে না রে ভাই, সে পত্র দিয়া গেছিল, আর ও পত্র দেখিয়া, ছবি দেখিয়া, এই ছবি দেখিয়া পত্র পাইয়া তুমার ফুয়া গেছে পাগল অইয়া, ইনকিয়ারি করে তার গেছে পত্র অইয়া। এগো আছে মনে হয়। ওর বাদশা করে উঠি দেখো যাই। দারোয়ান দুই তিন করে পাঠাইছে লাগালো। তখন ইটায় গিয়া বালা দিকে আতাইয়া কুন্তা ভাই, নাকটা দেখুন জিন্সের আর দেখো দিয়া নাই। যেমনে আতাইলো, ফটো পাইছে, ওই পাইয়া বাদশার আতো আনিয়া দিছে, ওই বাদশা। ও, ঠিক আছে, ওই দেখো। জিনিসটা দেখলাই নি। বাদশারও বয়স 80 বছর। আর উজিরেরও বয়স 80। উজিরেরও বয়স 80 বছর, বাদশারও 80 বছর, যেমনে ফটো আনিয়া ধরছইন। বাদশা উজিররে কয়, কয়, "উজির, এই তোর 80 আর মোরও 80।" গলাত লাগি গেছে, এই, 80। ও যে, ও যে দেখলাই জিনিস। যে ছবি দেখাইছে তোমরা, তোর আমার বুড়া কালো দেখলাম। বুড়া কালো দেখলাম, টিউবওয়েলর মাথা উঠি দেয় না। শুনো বাবা দিয়া, আগুয়ান কিলা ঠিকটা দেখো যাও না রে বইয়া। এই, এই, আমরা বুড়া কালো মাথা। মাথা জানে বলে ওখান খামাইয়া কলম দিলেই খাও। আর ইটা, ইটা বুড়া জোয়ান বুড়া টিকার কথা না, ইটা খানোর বুড়ি বে। দেখছাই না বুড়ি বে, বট্টা লইয়া। পরিস্তান আল্লাহ কইতো পারে, লগ লগ দেশর ভাষা। এই বিশিষ্ট সদাগর অকল আছে, যে সদাগরে বিভিন্ন দেশো দেশো যাইন ভ্রমণ করার। ও সদাগর অকল ডাকিয়া কইল রে, পরিস্তান চলে না, হইলে আমরা জীবনে শুনছি না। তোমরা শুনছো নি? নজুম গোসাইরে কইল, "বা নজুম, পরিস্তান কুনবায় তুমি কও চাই?" নজুমে কয়, "মুইও জীবনে শুনছি না, আইজ দেখলাম।" আইজ দেখলাম, আসিয়ার গালাবায় এক কারবার লেখা আছে। আইজ দেখলাম, ও আসিয়ার গালাবায় চূড়া লেখা, পরিস্তান খানো আছে, চলে না, উঠে না, হচ্ছি না, জানি না। এখন হাজার হাজার লক্ষ লক্ষ সদাগর অকল ডাকিয়া বাদশায় কইল, "সদাগর, তুমরা পরিস্তানর খবর কইতে পারো, তে পারো দে বাদশাই দান।" বাদশাই তুমরা দান করমু। ইতা কইল, "আইজ তুমার মুখে হইছে ফুয়াকেও দেখছি।" আর হারামু না। ও বাদশা কইল রে, এখন কি করি? আর ফুয়া অখন জেলর ভিতরে, আমি কুন উপায় করতাম, তবে আক্কল বন উজির আছে। উজিরে কইবা। আক্কল বন উজিরে কইবা। এই। ওই যে জেলর ভিতরে হারাইয়া থই থই গেলে, সেদিন দেখেন না। কুনটা দেখেন না, ইগু কিতা কারবার আরম্ভ করছো তুমি? জেল তো বার করি দিও না, গাঁও বা বারো। বারবার বারো যায়, যে থানার টান উঠি যাচ্ছে, রবিবার সোমনাথ গেলেও তো দেখিলাম। সুন্দর বেটি পাই যায় যদি। সে তো ইগুর কথা ভাবি, আগুনে ধরিয়া লইয়া আইও, যদি কোন ভাই ধরিলে আমরা ওই বলবো। আর যদি ওখানে বেটি যেদিন দেখে না, এলো বন্দি। বন্দিতে আরো মরবো বেশি। ও বাদশা, সুতরাং বুদ্ধি করিয়া কইলে, এই, এক কাম করো, দুইটা গুড়া আনো। আর দুইটা আয় রে, গুড়া আনো। দুইটা জল ফল, আয় রে, দুইটা দুধনার গুড়া, মেঘনার গুড়া দুইটা আনো তবে, আর দো গুড়ার মাঝে ফুয়াইন্তর জেরা লেবাস গার মাঝে দিয়া, আর তারারে চারিদিকে উড়াল করে। যাইবারে চলিয়া। কবে ইনো দাঁত বাদ দিলে ইটা বড় সমুদ্র পানি দিলে ইবাগে আরো কোন আরো কোন দেশো যাইবা? এই বুড়া অইলে এই সমুদ্র পাড়ি দিতা পারতা না। আর নাইলে ও তো চক্কর দিয়া বেটির বাড়ির ফাইল দিতি। ফাইল দিতি লইয়া আইলা, নাইলে কিছু দন দান করিয়া আইলা তো কি দিয়া। ও কথা কইয়া দুইটা গুড়া আনিয়া আলমাস কুমাররে জেলর মাঝে বার করিয়া বারা মুদিরার আলমাস কুমাররে কইলা, "তুমরারে দিমু শিকারে বিদায় করিয়া, আর তুমরার মনের আশা তুমরারে পুরাইয়া।" ও কথা কইয়া আলমাস কুমার আর বারা মুদির সোনার দিন গাদি গুড়ার লাগামো লাগাইয়া, হায় রে পিঠির মাঝে দিয়া, আর গুড়ার লাগাম লইছইন দে লাগাইয়া, আর দো দুস্তে জরির লেবাস গার মাঝে দিয়া, আর মা বাপর ঘরে সালাম করছইন। সালাম করিয়া সালাম করিয়া কইলা, "মা বাপ বিদায় দেও আমরারে, আইজ চলিয়া যাইমু আমরা লাখের পরিস্তানে।" ও কথা কইয়া আলমাস কুমার বারা মুদিরে করিছইন গমন। আর পরিস্তানে যাইতে এখন দেরা দর্শন। পাল মারি উঠে বাইরে গুড়ার মাঝে চলে। মনে লইয়া